너 때문이야. 유한아, 우리 수다 먹을까? 엄마는 다 아니까. 우리 집 지킴이. 엄마가 너네 미션 적어줬으니까 하나씩 하고 많다로 얘기해줘. 아침밥 다 먹기 완료. 태어났다. 엄마, 백구조가 안 보여. 거기 위에 노란 사각장. 엄마 잘 다녀와. 17개 채널은 한눈에, 모바일 방송도 크게, 원하는 상품도 빠르게. QR코드로 간단하게 주문. 지금 바로 한눈에 쇼핑하세요. 내가 친구들 데려왔을 때도, 위험할 때도, 오늘 간식을 먹을 때도. 유한아, 다 썩는다. 너 때문이야. 유한아, 우리 수다 먹을까? 엄마는 다 아니까. 우리 집 지킴이. 엄마가 너네 미션 적어줬으니까 면서 네, 잘 들어보니까 또 찬스가 이 위기가 있었죠. 사실 그럼요. 후반전 시작 때는 그때 4타수 2안타 2타점을 기록했지. 강심장인 것 같아요. 지금 불량 카운트에서 저런 공을 던져. 선수가 리시브를 변화를 주고 나올 거예요. 풀릭을 풀든지. 자, 돌아서서. 좋아요. 바로 이거죠. 어느 선수한테는 백쪽으로 두 개만 몰아주면 지금처럼 상대가 움직이잖아요. 지금 보시면 하나 걸고 샷이 또 들어와야 되잖아요. 자세가 안 맞죠. 백핸드 쪽 두 번으로 몰고 상대를 완전히 허물어뜨렸습니다. 지금 상대가 철저하게 전지 선수한테 포인트를 몰잖아요. 지금처럼 전지 선수가 딱 지키고 있어야 됩니다. 두 점 앞섭니다. 자, 포인트가 익숙했는데 너무 떨어졌어요. 너무 떨어지면 안 됩니다. 해야 됩니다. 떨어지면 떨어질수록 계속 벌어지거든요. 각이 더 벌려지기 때문에 한 발 이상 떨어지면 안 됩니다. 팽팽한 승부. 독일이 아주 빠르게 추격을 해오고 있습니다. 짧게. 그러나 다시 동점.